ఫర్ మైనింగ్ పర్పస్కి నేను జనరల్ మేనేజర్గా మీ ముందు రిప్రజెంట్ చేస్తున్నాను. నా పేరు డామినిక్ అండి. ఇంతకుముందు డామినిక్ మేడం, ఇంతకుముందు ప్రతి ఒక్కరూ ప్రతి అభిప్రాయాలు తెలియజేశారు, బాగానే ఉంది. గ్రామం పట్ల నష్టం జరిగిందన్నారు, ప్రజల పట్ల నష్టం జరిగిందన్నారు. ఇంతకుముందు యాజమాన్యం ఏం చేసిందో ఎలా చేసిందో మాకు కూడా సరిగ్గా. ఇప్పుడు మీరు అన్నీ ఇప్పుడు ముందుకు తీసుకొచ్చారు మన జాయింట్ కలెక్టర్ గారి ముందుకి. వారికి ఏమేమి నష్టం జరిగిందో వాళ్ళకన్నీ మేము మేనేజ్మెంట్తో మాట్లాడి వారి నష్టాన్ని మేము భర్తీ చేస్తాం. ఇటువంటి ఏమీ జరగకుండా బ్లాస్టింగ్ అంటారు, బ్లాస్టింగ్ చేయాలి, ఏదో దాన్ని బట్టి దానికి ఉన్న ఒక మెజర్మెంట్స్ ఏమైతున్నాయో ఇంతకుముందు మన ఒక సోదరు చెప్పారు, మఫల్ బ్లాస్టింగ్ చేయమని. మఫల్ బ్లాస్టింగ్ చేస్తాం, అది చేయాలి. రేపు బ్లాస్టింగ్ అంటే అప్పట్లో బ్లాస్టింగ్ జరిగింది వేరు, ఇప్పుడు బ్లాస్టింగ్ జరుగుతున్నది వేరు. టెక్నాలజీ అనేది చాలా ముందుకు వచ్చింది. ఏ ఒక్క గ్రామంలో కూడా ఏ ఒక్క ఇండస్ట్రీల పట్ల కూడా ఇప్పుడు మన మైనింగ్ ఇండస్ట్రీ కాదు, కెమికల్ ఇండస్ట్రీస్ తీసుకోండి, ఇంకేదో తీసుకోండి, ఆ ఇండస్ట్రీలో కొన్ని జాగ్రత్తలు తీసుకున్నారు. అదేవిధంగా మైనింగ్లో కూడా కొన్ని రూల్స్ పెట్టారు, ఆ రూల్స్ కూడా పాటిస్తున్నాం. దానివల్లనే మనకు ఈరోజు కన్సల్టెంట్ అన్న వారు కూడా రిపోర్ట్ రాసి అధికారులకు పర్మిషన్ జరుగుతుంది. దాని ప్రకారమే ఈ ప్రజావేదిక మనకు మీటింగ్ జరుగుతుంది. దాని ప్రకారమే మిమ్మల్ని అందరూ మీ అభిప్రాయాలను